발이 짧아 슬픈 그녀! 마지막입니다. 우리 신영 씨 친구분. 닮은 꼴이 있잖아요, 중년 아이돌. 누구세요? 아이고, 길어. 아이고, 길어. 고마워요, 너무 귀여워요. 제가 진짜 자신 있는 건 팔이 남들보다 진짜 길어요. 길어요, 아까 보니까. 치지 말고 밀어요. 하나, 둘, 셋. 넷. 목이 많이 벗겼어, 목이 많이 벗겼어구나. 살이 좋대. 파이팅! 이겼으면 좋겠다, 가인아. 가인아, 파이팅! 아니, 갇질 않네. 아니, 갇질 않네. 아니, 갇질 않네. 가인아, 가인아. 해봐, 해봐. 이쪽은 좋네. 여기가 니은자인데. 하나, 하나, 둘, 셋. 어떡해.